พูดอังกฤษสุดยอดกับคุณพี่บังแอล on KPBL Radio Only I 975 This is your radio, your music, your radio, your talk, your radio. 975 Roadhead B7. And welcome to KPBL Radio. I am here already. This is KPBL or Crew P Bang L พูดอังกฤษสุดยอด and it's now it's time for us to learn English in a natural way. It's 8 o'clock and 10 minutes in the late evening of 21st October 2014 and the temperature in the studio is about 27 degrees Celsius and I think it's very comfortable. It's quite okay. Actually, yesterday I went here. I was here with my jacket. And you know what? It's actually, I did not feel very cold. But I just wanna... I think it's gonna look good if I wear a jacket. But then yesterday it was a little hot. You know what? I feel like it's hot because I was wearing two layers of shirts and then I also wear one more jacket. It was too hot. So today it's very comfortable. It's just very, very good. Anyway, I actually don't know what I'm gonna say right here because today I just forgot. I forgot to bring along my notebook. Actually, that notebook is a notebook that I usually take note or everything about what I'm gonna say for this show in every day, every time when I conduct the show. But then today I forgot. So I will just do everything just like very, very live. So, I don't know. Anyway, just let me tell you one thing first. The way of how you can communicate with me on the radio show live program like this. The most easiest way is that you just can call me at 0732439750732439750 during the live show until 9 o'clock tonight. And this show usually runs 3 days a week, Monday, Tuesday and Wednesday. And then another way that you can talk to me that is you just can go online. If you are listening from the live, from the internet, you just can chat with me at the same time. I will read your message and then I'll reply your message through the radio show. Yeah, I won't be able to type while I am conducting the show. It's not very comfortable. And also, you actually can also send me SMS, a short message system. Type MP and then followed by your message and send it to 455-4777. Once again, yeah? 455-4777. And this is KPBR Radio. Only at 975 Modern Hit Peace FM. นี่คือรายการเรียนพูดอังกฤษสุดยอดฮะวันนี้ลืมเอาสมุดโน้ตมาเฮ้ยลืมเอาสมุดโน้ตที่จดประเด็นมาแล้ววันนี้จะพูดอะไรล่ะก็คงจะต้องแบบว่าหาประเด็นรอบตัวนี่แหละแต่ไม่เป็นไรฮะเรามีตัวช่วยเยอะแยะมากมายประเด็นการเรียนรู้มันอยู่รอบตัวของเราอยู่แล้วเพราะฉะนั้นไม่เป็นปัญหาครับหวังว่าอย่างนั้นนะ เดี๋ยวจะกลืนน้ำลายตัวเองหวังว่าคงไม่มีอะไรฮะก็คือว่าใครมีอะไรอยากจะสอบถามเพิ่มเติมหรือว่าอยากจะแนะนำก็คุยกับเราสดๆได้เลยฮะ0732439975หรือว่าจะแชทมาในหน้าเว็บแชทก็ได้นะครับที่ 975peaceradio.com นะฮะฟังออนไลน์ก็ได้แล้วก็แชทมาได้ด้วยณเวลาเดียวกันเลยหรือว่าจะส่ง SMS ก็ได้นะครับพิมพ์ MP แล้วก็ตามด้วยข้อความแล้วส่งมาได้ที่4554777นะฮะอันนี้บอกครั้งเดียวพอเพราะส่วนใหญ่คนไม่ค่อยจะเมสเสจกันมาตั้งแต่จัดรายการมานี่เข้าประมาณเกือบจะเดือนที่3แล้วนะนี่เป็นวีคที่10นะฮะวีคที่10วันอะไรวันเนี้ยวันที่40แล้วเนี่ยวันนี้เป็นวันที่40แล้วที่ผมจัดรายการอยู่ตรงนี้นะครับก็ไม่เคยมี
short message มาเลยไม่เคยเลยนะฮะเพราะฉะนั้นเราเนี่ยไม่บอกดีกว่าไม่บอกละบอกไว้ก็ไม่เกิดอะไรขึ้นไม่มีใครส่ง message มาดีแล้วล่ะโทรมาง่ายกว่าคุยกันจบง่ายกว่าเนาะวันนี้ week 10 day 40โอ้โหตัวเลขก็โอเคเหมือนกันเนาะอ้าว today is วันนี้วันอะไรวันนี้วันอังคาร Tuesday วันที่21 21 ตุลาคม October 2014เอ้ยอีกแค่2เดือนกว่านี้นี่เนี่ยเราก็จะเข้าสู่ประชาคมอาเซียนอย่างเป็นทางการแล้วคนไทยพร้อมแล้วหรอผมตอบแทนได้เลยว่าไม่พร้อมแล้วทำไงล่ะก็ไม่รู้ก็รับกรรมกันไปอะไรอย่างนี้นะฟังดูใจร้ายเนาะแต่นั่นคือความจริงฮะนั่นคือวิอาร์มความจริงที่เราจะต้องรับกันไปก็โครงการภาษาช่างมันเถอะพูดไปเดี๋ยวก็กลายเป็นการแบบว่านะเดี๋ยวจะแรงกันไปอีกเอาเป็นว่าวันนี้เรามาเริ่มต้นประเด็นของเราเลยดีกว่าโอ้ยรู้สึกวันนี้วงเวงไงไม่รู้ไม่มีแบบว่าประเด็นที่อุตส่าห์สะสมมาแล้วก็ลืมเอามาจริงๆแล้วอ่ะเมื่อกี้อ่ะคือประเด็นนั้นอันนี้ไม่ใช่เล่มนี้คนละเล่มเมื่อกี้กำลังนั่งตัดวิดีโอคือตัดไปเรื่อยๆแล้วก็กำลังอัพโหลดอยู่บน YouTube นะฮะขึ้น YouTube แล้วก็ไฟตกเมื่อสักครู่นี้ There was a blackout No there was a short circuit for a little while so ทั้งหมดก็เลยจะต้องอัพโหลดใหม่หมดเลยแล้วก็มันจะมีประเด็นที่จดไว้ของเมื่อคืนไงแล้วก็เดี๋ยวจะพิมพ์เข้าไปในคอมใน YouTube อะไรเงี้ยลืมหยิบมาสังงานเลยนะครับแต่ไม่เป็นไรเรามีตัวช่วยเยอะแยะมีหนังสือช่วยชีวิตแล้วก็มีประเด็นรอบตัวนะฮะประเด็นแรกเดี๋ยวเราจะมาแนะนำคำนี้ฮะเวลาเราซื้อของหรือว่าเป็นเครื่องใช้ไฟฟ้าหรือว่าสิ่งของอะไรก็แล้วแต่ที่เราจะบอกว่าเฮ้ยมันทนอ่ะมันทนนะไอ้นี้เนี่ยวันนี้จะนำเสนอประเด็นนี้ฮะคือคำว่า durableYou know what? รู้หรือไม่คำว่า durable มันแปลว่าแบบทนอ่ะคือใช้ได้นานอะไรเงี้ยถ้ามันใช้ได้นานมันก็แปลว่าทนใช่ไหมตามหนังสือเล่มนี้เขาบอกว่า durable มันเป็น adjective ใช่ป่ะแน่นอนแล้วก็มันแปลว่า able to last a long time without becoming damaged ก็คือสามารถที่จะใช้มันได้นานโดยปราศจากความเสียหายก็แปลว่าทนนั่นเองใช่ไหมเห็นไหมนี่คือวิธีการอธิบายที่เป็นภาษาอังกฤษนะครับซึ่งเราก็เข้าใจได้นะครับ durable เอาเป็นประโยคแบบง่ายๆแล้วใช้เวลาใช้เนี่ยง่ายด้วยนะง่ายๆเลยจะบอกว่าเฮ้ยคือผมจะให้ประโยคที่แบบว่าเป็นกลางๆนะแล้วก็เอาไปใช้ได้แบบง่ายๆจะบอกว่าไอ้นี้เนี่ยก็คือเราไม่ต้องใส่คำศัพท์คำนั้นใช่ไหมถ้าเกิดว่าเราจะอยากจะใส่คำศัพท์คำนั้นก็ใส่ได้แต่ว่าคือเราอาจจะถือสิ่งนั้นก็ได้แล้วก็บอกว่าไอ้นี้เนี่ยมันทนมากเลยนะมันทนไอ้เนี่ยมันทนเราก็จะพูดแบบนี้ฮะ it is durableเฮ้ยเดี๋ยวก่อนเอาใหม่ไหมเอาอีกแบบเอาแบบว่าธรรมชาติไปเลยดีกว่ารวบคำไปเลยบางครั้งอะเวลาผมเขียนเนี่ยผมอยากจะเขียนให้แบบว่าเต็มๆเพราะว่าเวลาเขียนเต็มๆแล้วเนี่ยเราจะมองเห็นโครงสร้างได้ง่ายกว่าแล้วก็เวลาเราจะเอาไปปรับเปลี่ยนเป็นโครงสร้างอื่นๆมันก็จะเข้าใจได้มากกว่านะฮะแต่ว่าเวลาพูดอะมันเราจะพูดอย่างเงี้ย it's durable ลองฟังเสียงของเจ้าของภาษานิดนึงไหมว่าเขาออกเสียงว่าอย่างไรเฮ้ยคอมเจ้ากรรมเป็นไรเลยเนี่ยทำไม dictionary มันไม่ขึ้นโอเค it's coming durable ออกเสียงเป็นภาษาออกเสียงเป็นแบบว่าแบบอเมริกันแบบนี้ durable ถ้าเป็นแบบ British ออกเสียงแบบนี้ durable durable คือว่ามันทนนั่นเอง it's durable สะกดแบบนี้นะ it's durable คำแรกเลย it's ก็คือมาย่อมาจาก it is it apostrophe s it'sแล้วก็คำพระเอกของเราก็คือคำว่า durable ที่แปลว่าทนทานเนี่ยก็ durable the donkey u umbrella r russia a america b boy l london e england durable เฮ้ยมันทนอ่ะมันทนอ่ะคำว่าทนในที่นี้เนี่ยเราใช้กับสิ่งของนะเราไม่ใช้กับหน้าตาของมนุษย์ของที่คนที่เราเกลียดอะไรอย่างนี้เนาะหน้าด้านหน้าโทนเนี่ยเราไม่ใช่อย่างนี้นะไม่ใช่นะอันนี้มันใช้กับสิ่งของเท่านั้นนะฮะเพราะฉะนั้นอย่าไปใช้อะไรแบบนี้นะกับคนนะมันไม่ใช่ฝรั่งจะงงมากๆเลยถ้าจะด่าเขาอะนะเดี๋ยวเราจะไปดูประโยคเพิ่มเติมดีกว่าว่าประโยคเพิ่มเติมเนี่ยเขาให้อะไรกันบ้างแต่ว่า
ไม่แต่หรอกก็คือว่าพูดแบบว่าเขาเรียกอะไรนะยืดเวลาเข้าไปเพราะว่าผมจะได้จดไว้ในโน้ตบุ๊กจะได้รู้ว่าเฮ้ยวันนี้พูดอะไรไปบ้างเวลาอัพโหลดวิดีโอเนี่ยจะได้เขียนได้แล้วก็จะได้ชัดเจนมากขึ้นจะได้เรียนรู้กันอย่างโอเคมากๆนะฮะอ่ะประโยคเพิ่มเติมครับเขาบอกว่า wood is a durable material paper is not เขาบอกว่า wood ก็คือไม้ใช่ป่ะไม้เนี่ยเป็นวัสดุที่ทนทานแต่ว่า paper is not แต่ว่ากระดาษอ่ะมันไม่ใช่นะหรือว่าประโยคต่อไปก็บอกว่า these days many electronic products have to be replaced after a short time because they're not durable อีกครั้งนึงนะประโยคนี้ดีอ่ะคำศัพท์ทุกอย่างแบบง่ายหมดเลยอ่ะพูดแล้วดูเท่ด้วยอ่ะThese days many electronic products have to be replaced after a short time because they're not durable เพราะว่า these days หมายถึงทุกๆวันนี้เนี่ย many electronic products ก็คือผลิตภัณฑ์ที่เป็นเครื่องใช้ไฟฟ้าเขาเรียกอะไรนะผลิตภัณฑ์เครื่องใช้ไฟฟ้าหรอไม่ใช่ผลิตภัณฑ์อิเล็กทรอนิกส์อ่ะที่ใช้ไฟอ่ะเขาเรียกว่าอะไรอ่ะผลิตภัณฑ์เครื่องใช้ไฟฟ้านั่นแหละเนาะบังเอิญว่าในนี้เขาเขียนว่า product ไงก็ไปนึกถึงผลิตภัณฑ์แปลเป๊ะไม่ดีเห็นไหมแปลเป๊ะแล้วจะต่อโป๊ะแบบนี้นี่เองครับคุณผู้ฟังฮะไม่ดีเลย many electronic products ก็คือ have to be replaced เครื่องใช้ไฟฟ้าต่างๆเนี่ยจะต้องเอามาถูกแทนที่คือหมายถึงอาจจะต้องซื้ออันใหม่มาแทนที่อันเก่า after a short time หลังจากใช้แบบแค่เป็นช่วงระยะเวลาสั้นๆเท่านั้น because เพราะว่า they're not durable เพราะว่ามันไม่ทนทานนั่นเองนะฮะประโยคที่สองประโยคสุดท้ายที่เขาให้ยกตัวอย่างตรงนี้นะครับ I've had this leather jacket for 20 years เนี่ยผมมีเนี่ยไอแจ็คเก็ตหนังอันนี้เนี่ยผมมีมันอะซื้อมามันแบบว่ามา20ปีแล้วนะแล้วเขาก็พูดต่อว่า the leather is so durable คือเครื่องหนังอะมันแบบทนมากๆเลยคือมันไม่ฉีกขาดอย่างง่ายๆนะฮะเป็นคำที่ทนทานแล้วก็ใช้กันได้แบบนานๆนะฮะ alright รูปภาพในหนังสือนี้นะเขามันเป็นรูปภาพโทรศัพท์มือถือเขาบอกว่า my phone is old but is durable โทรศัพท์ของฉันเนี่ยมันเก่านะแต่ว่ามันทนทานมากถ้าเกิดพูดถึงโทรศัพท์เครื่องแรกในชีวิตของคุณเนี่ยคุณคิดว่าจะเป็นโทรศัพท์อะไรฮะWhat do you think is your very first cell phone that you have owned? For me, my very first phone is Nokia Tazan model. It is very durable. It doesn't matter how many times you are gonna drop it on the cement or on a very high.Level or things like that. If you drop it from very high building, is no not high building. That is exaggerate. but anyway, I think 1000 model is that like the most durable cell phone in the world. But unfortunately, I have already sold it already. I don't keep it because it cannot.Get access to the internet. So, because we all need the access of the internet at the moment. I mean these days. ก็คือจะบอกว่าโทรศัพท์ที่แบบว่าเฮ้ยทนสุดๆเลยก็คือเป็นรุ่นทาซานผมเป็นรุ่นนั้นนะตอนนั้นอยู่ในช่วงมหาวิทยาลัยก็โทรศัพท์ทาซานโนเกียทาซานอ่ะเป็นรุ่นที่ทนที่สุดในโลกแล้วคือตกยังไงมันก็ไม่พังอ่ะไม่แบบไม่กระทบกระเทือนอะไรเลยนะฮะจริงๆแล้วก็ถือว่าเป็นรุ่นที่ดีมากๆเลยนะครับไม่ทราบว่าของคุณเนี่ยเป็นแบบนั้นด้วยหรือเปล่านะฮะใช้คำว่า durable เนี่ยได้แบบโอเคเลยจริงๆแล้วคำว่า durable มันมีคำอื่นอีกนะที่มันแปลว่าอย่างนี้นะที่ผมเคยใช้นะจะมีอีกหนึ่งคำคือ a long lasting แต่เดี๋ยวเช็คก่อนว่านี่ไงเจอละเช็คก่อนว่าโอเคเปล่า long lasting ก็คือใช้ได้ในกรณีคล้ายๆกันเพราะว่ามันแปลว่า continuing for a long period of timeแต่ว่ามันอาจจะไม่ได้หมายถึงทนแต่ว่ามันไม่ได้มุ่งเน้นว่ามันทนแต่มันมุ่งเน้นว่ามันยาวอ่ะมันยาวแต่ว่าในประโยคตัวอย่างนี้เนี่ยเขาใช้คำว่า friendship a long lasting friendship ก็คือว่าความสัมพันธ์ระหว่างเพื่อนที่แบบยาวนานอะไรเงี้ยเราอาจจะไม่ได้บอกว่ามันทนแต่ว่าเราบอกว่าเนี่ยเราใช้มานานแล้วอย่างเช่นถ้าเกิดประโยคเดียวกันว่า you know สมมุตินะถ้าเกิดว่าเรายังคงใช้โทรศัพท์มือถือรุ่น Tazan
Tarzan อยู่เนี่ยแล้วก็จะบอกว่า you know what I've been using this Tarzan model cell phone for so very long time it is long lasting ก็คือมันคือมันนานอ่ะมันใช้ได้นานแต่อาจจะไม่ได้หมายว่าทนก็ได้เข้าใจปะหวังว่าคงจะเก็ตนะก็คือว่าคือมันยังไม่สุดมันไม่ได้บอกว่ามันทนแต่มันบอกว่าใช้ได้นานคือความหมายมันจบแค่ตรงนั้นนะฮะอันนี้ไม่ขึ้นกระดานนะถือว่าเป็นประเด็นสอดแทรกงอกเงยนิดหน่อยนะฮะฮะเอ๊ะทำไมพูดแค่ประเด็นเดียวเวลาผ่านไป10นาที15นาทีเหลือประเด็นเดียวเนี่ย No of course not วันนี้มีข้อสังเกตพิเศษนิดนึงฮะในสตูดิโอของเราในห้องส่งของเราเนี่ย in front of me I see this like is it icon from line application I don't know what its name it is like a rabbit it's white and it looks like a rabbit and I don't know I just saw it today and it's on top of a screen of the PC มันอยู่บนเนี่ยอะไรนะจอคอมพิวเตอร์เนี่ยของใครเอามาทิ้งไว้แน่ๆเลยมันก็น่ารักดีอ่ะแต่ว่าไม่รู้เหมือนกันของใครทิ้งไว้คือสังเกตเพราะว่าปกติทุกวันมันจะไม่มีไอ้นี้ไงแล้วก็วันนี้มันอยู่ๆมันก็โผล่มาอ่ะโอเค and that was our first point today จริงๆแล้วหนังสือเล่มนี้ดีมากๆเป็นคำแบบที่เราใช้แบบเป็นประโยชน์มากๆเลยอ่ะนะฮะอ่ะเดี๋ยวกลับมาเล่มนี้ไปเล่มอื่นต่อดีกว่าอีกสักประเด็นนึงนะก่อนที่เราจะไปกันต่อประเด็นนี้อุ้ยอันนี้เป็นประโยคแบบว่าเหมือนเป็นคำประโยคสั้นๆที่เฮ้ยเป็นประโยชน์เป็นประโยคที่เป็นประโยชน์เออนะฮะเวลาแบบโดยเฉพาะอย่างนี้อันนี้อาจจะต้องแบบใช้อารมณ์แบบว่าอาจจะฟังดูเหมือนแรงอีกแล้วประโยคแบบนี้แหละเราชอบจำกันเนาะงั้นเราไปดูกันนะฮะ You know what รู้หรือไม่โดยปกติเวลาเราทำอะไรอยู่แบบยุ่งๆอยู่เลยอะแล้วก็เราก็ตั้งใจทำมากๆเลยด้วยนะแต่ด้านมีอีกคนนึงอะมาโอ้โหมาเร่งเราอะเฮ้ยเนี่ยเร็วหน่อยสิเร็วหน่อยสิสมมุติว่าเรากำลังกำลังทำงานกลุ่มอยู่ใช่ปะแล้วก็กำลังรีบจะเขียนชื่อสมาชิกกลุ่มอะไรเงี้ยแล้วก็รีบจะส่งอาจารย์ก็บอกว่าเอ้ยเนี่ยเอาเหลืออีก10นาทีแล้วก็นับถอยหลัง19 87อะไรเงี้ยเพื่อนก็บอกเฮ้ยเร็วๆดิเขียนเร็วๆดิเราก็แบบว่าเฮ้ยอย่าเร่งเด้อย่าเร่งเด้อย่าเร่งอย่าเร่งเราใช้แบบนี้ฮะ Don't rush me แต่อันนี้คืออย่างที่บอกนะเวลาพูดอะไรแบบนี้จะต้องใส่อารมณ์ความรู้สึกให้มันเป๊ะด้วยไม่งั้นเนี่ยมันจะฟังดูแบบแปลก Don't rush me ก็เหมือนเวลาเราพูดภาษาไทยเราบอกว่าเฮ้ยอย่าเร่งดิอย่าเร่งอย่าเร่งอย่าเร่งเข้าใจป่ะอะไรอย่างงี้ Don't rush me นะฮะ Don't ก็คือ do not นะฮะ Don't แล้วก็คำที่สองคือ rush ที่แปลว่าเร่งรีบนั่นแหละเอาคำนั้นแหละมาใส่ได้เลย rush rush r Russia u umbrella s Singapore h Holland rush แล้วก็ me คืออย่าเร่งฉันสิอย่าเร่งฉัน Don't rush me นะฮะโอเคเนาะง่ายๆเนาะเป็นประโยชน์ด้วยเนาะรู้สึกว่าบางประโยชน์ของเราเนี่ยส่วนใหญ่จะเน้นที่อารมณ์ความรู้สึกคือบังเอิญว่าผมอาจจะแบบว่าเป็นคนแบบเก็บกดไงอันนี้เรื่องจริงเลยเป็นคนเก็บกดฮะก็คือเอามาปล่อยให้หมดเลยพลังงานที่มีอยู่ทั้งวันเนี่ยเอามาปล่อยตรงนี้แหละคือปล่อยแค่ไหนก็ไม่เป็นไรไงไม่มีใครว่าเพราะว่าเหมือนคุยอยู่คนเดียวอะไรอย่างนี้ติต่างมโนว่ากำลังคุยคนเดียวนะฮะอ่ะมาต่อเนื่องดีกว่ามันมีอีกประโยคนึงซึ่งคล้ายๆกันอันนี้คือเร่งแล้วใช่ไหมพอเร่งเสร็จปั๊บเฮ้ยเรายังไม่พอใจเขายังเร่งเราอย่างต่อเนื่องเฮ้ยแล้วก็รู้ก็ไม่ได้เร่งก็อะไรนักหนาแต่ว่าเฮ้ยก็เร็วๆหน่อยดีเนี่ยให้เดี๋ยวอาจารย์เขาก็ไม่รับงานของเราแล้วทำไงแล้วก็เดี๋ยวก็สอบตกแล้วก็คะแนนเก็บก็ไม่มีเฮ้ยอะไรเนี่ยเฮ้ยเร็วๆหน่อยเรารู้สึกทนไม่ไหวแล้วครับเรารู้สึกทนไม่ไหวเราก็ต้องพูดออกไปว่า Don't push me. I'm doing it. Don't push me. I'm doing it. อย่ากดดันดิวะกำลังทำอยู่เนี่ยไม่เห็นหรือไงวะอะไรอย่างนี้Don't push me. Push ที่แปลว่าผลัก Push ที่แปลว่าผลักคือประมาณให้อารมณ์ความรู้สึกว่าเฮ้ยเนี่ยเพื่อนกำลังแบบผลักดันเราเหลือเกินให้แบบเขียนให้มันเสร็จเร็วๆหน่อยเดี๋ยวเนี่ยอาจารย์กำลังรออยู่งานเนี่ยเดี๋ยวถ้าเกิดส่งไม่ทันเดี๋ยวอาจารย์เขาไม่รับทำไงดีล่ะอะไรเงี้ย
คือจากเมื่อกี้ don't rush me เฮ้ยอย่าเร่งดิแล้วก็แบบยังพูดต่อเนื่องเงี้ย don't push me I'm doing it คือเนี่ยฉันกำลังทำอยู่นี่ไงไม่เห็นหรือไงอะไรอย่างนี้อยากจะบอกว่า stop pushing me เฮ้ยหยุดกดดันกรูได้แล้ว หยุดกดดันกรูได้แล้วถ้ากดดันต่อไปแบบนี้ทำไม่ได้แล้วคำแรกกับคำสุดท้ายเหมือนกันเลยนะ don'tแล้วก็คำที่สองคือ push ที่แปลว่าผลัก P-U-S-H push P Poland U umbrella S Singapore H Holland push แล้วก็ me นะฮะ me ที่แปลว่าตัวฉันนี่แหละ don't push me นั่นแหละสองประโยคนี้ใช้ในสถานการณ์ที่ต่อเนื่องได้เลยนะแต่ว่าคงจะเป็นสถานการณ์ที่แบบเครียดอ่ะคืออาจจะไม่ค่อยโอเคสักเท่าไหร่นะฮะก็เรียนรู้เอาไว้กันแล้วกันนะครับแต่ว่าเวลาพูดต้องพูดแบบให้ได้อารมณ์นะมันคือเพราะนี่คือความเป็นฝรั่งไงงั้นเดี๋ยวเราไปพักเบรกกันสักครู่หนึ่งพักอารมณ์หายใจหายคอกันแป๊บหนึ่งแล้วก็เดี๋ยวกลับมาพูดคุยกันต่อกับ KPBL Radio Only at 975 Modern Hit Peace FM พูดอังกฤษจอดกับคุณพี่บังแอล on KPBL Radio Only at 975 Modern Hit Peace FM ภาษาอังกฤษราที่นี่เรียนพูดอังกฤษสุดยอดกับครูพี่บังแอลหน้าเบื่ออ่ะที่นี่เรียนสนุกเข้าใจง่ายครูตลกเน้นความเป็นธรรมชาติแก่แล้วอ่ะที่นี่มีทั้งคอร์สสำหรับนักเรียนมัธยมและบุคคลทั่วไปอยากเชิญไปสอนที่ทำงานครูพี่บังแอลเป็นวิทยากรให้กับองค์กรทั้งภาครัฐและเอกชนดูรายละเอียดคอร์สต่างๆและติดตามข่าวคราวความเคลื่อนไหวได้ที่ FacebookInstagram, YouTube, Twitter, Google พิมพ์ค้นหาครูพี่บังแอลทั้งภาษาไทยและภาษาอังกฤษไม่เว้นวรรคหรือโทรศัพท์089-586-5281 Keep พี่แอล an English language coach คุณรับโทรศัพท์หน่อยเร็วไม่เอาอ่ะไม่รู้ใครโทรมายุคนี้สมัยนี้ไม่เห็นเบอร์ไม่รับหรอกอยากเห็นเบอร์ใช่ไหมไปเลยศูนย์บริการที่ทีแอนทีข้างบ้านเนี่ยไปไหมอ่ะมีอะไรน่าสนหรอไม่รู้หรือไงวันนี้โชว์ดีโทรฟรีปี3กลับมาแล้วกลับมาแล้วตามคำเรียกร้องให้คุณโทรฟรีรับเครื่องฟรีพร้อมโชว์เบอร์ยังไม่หมดแค่นั้นสามารถเลือกซื้อเครื่องโทรศัพท์หลากรุ่นในราคาพิเศษอีกด้วยฟรีฟรีแบบนี้สำหรับลูกค้าทีทีแอนทีเท่านั้นวันนี้ถึง30พฤศจิกายนนี้เท่านั้นที่ศูนย์บริการทีทีแอนทีทั่วประเทศหรือโทร1103รีบไปเดี๋ยวนี้เลยเดี๋ยวก็อดเหมือนปีที่แล้วอีกหรอกพูดอังกฤษสุดยอดกับคุณพี่บังแอล on KPBL Radio Only at 975 This is your radio Your music Your radio Your radio 975 Murder Head B7รู้สึกงงๆทำไมวันนี้สปอตดูสั้นๆอ๋อมันเปิดไม่หมดไงคื รู้สึกว่าผมเนี่ยจะวางสปอตผิดเหมือนว่ามีสปอตตัวใหม่มาเอ้ยอันนี้รู้สึกว่าเหมือนจะเล่นแต่ว่าเอ๊ะมันไม่ได้เล่นหรือเปล่ารู้สึกมันไม่ได้เล่นใช่ไหมเดี๋ยวนะขอเช็คแป๊บหนึ่ง no yeah it didn't play this one เดี๋ยวขอเช็คหน่อยว่ามันโอเคเปล่าเดี๋ยวนะ let me checkอ้าวอันนี้เล่นแล้วนี่นาก็ถูกแล้วนี่เอ๊ะอะไรอ่ะ okay never mind I think that something is something went wrong ไม่รู้เกิดอะไรขึ้นเดี๋ยวต้องกลับไปเช็คที่บ้านว่าเอ๊ะมันอะไรระบบใหม่อะไรยังไงคือบังเอิญว่าใส่สปอตตัวใหม่เข้ามาแล้วก็ไม่รู้ว่างงแต่ว่างงตรงนี้ว่าเฮ้ยทำไมสปอตมันหมดเร็วจังวันนี้รู้สึกว่ามันไม่เหมือนไม่นานเหมือนกับปกตินะฮะอ่ะก่อนที่เราจะไปพูดคุยกันต่อฮะเดี๋ยวยังมีประเด็นมีสำนวนหรือว่าประโยคเท่ๆแบบว่าอารมณ์แบบว่าเฮ้ยสุดๆเลยแหละ
นะฮะแต่ว่าก่อนอันนี้เนี่ยเดี๋ยวเราไปดูสิ่งดีๆก่อนเริ่มต้นด้วยที่ TT&T สารความห่วงใยใส่ใจบริการนะครับอย่างที่บอกโอ้ยบอกมาตลอดเลยแหละนะฮะไม่ใช่ว่าใครได้ไปดูที่ศูนย์บริการTT&Tยะลาแล้วบ้างนะครับกับโปรโมชั่นพิเศษตรงนี้ถ้าเกิดว่าติดตั้งโทรศัพท์ในวันนี้เนี่ยสามารถที่จะรับฟรีไปเลยสำหรับโทรศัพท์ที่มีระบบพิเศษคือ DECT ซึ่งมันจะโชว์เบอร์สายเรียกสอนเพราะฉะนั้นแล้วเนี่ยเราจะรู้ได้เลยว่ามีใครโทรเข้ามาในช่วงที่เราไม่อยู่บ้านหรือว่าในช่วงที่เรากำลังใช้สายอยู่นะฮะอย่างที่บอกว่าเฮ้ยโทรเช็คหรือว่าไปดูด้วยตัวเองก็ได้ที่ศูนย์บริการTT&Tยะลานะฮะ0732440023นะครับซึ่งเขาเปิดทำการทุกวันจันทร์ถึงวันศุกร์ตั้งแต่8โมงเช้าเรื่อยไปจนถึง5โมงเย็นนะฮะก็อยากรู้อะไรเพิ่มเติมก็เฮ้ยโทรถามดูกันละกันว่าเฮ้ยมันดีพิเศษอะไรแค่ไหนแล้วก็ถ้าจำไม่ผิดเนี่ยรู้สึกว่าโปรโมชั่นนี้จะจบลงไปจะรีบพูดไปไหนเนี่ยจะจบลงในอีกประมาณ1เดือนกว่าๆนี่แหละถ้าจำไม่ผิดนะรู้สึกว่ามันจะหมดประมาณสิ้นเดือนพฤศจิกายนนั่นก็คือเดือนหน้านั่นเองเนี่ยเพราะฉะนั้นเนี่ยรีบหน่อยกันละกันใครที่อยากมีโทรศัพท์แบบนี้แล้วก็ด้วยบริการดีๆด้วยนะฮะขอบคุณฮะสารTT&Tสารความห่วงใยใส่ใจบริการนะครับคอลเซ็นเตอร์ของเขาคือ1103นะฮะถ้าโทรเบอร์นู้นไม่ติดโทรที่คอลเซ็นเตอร์ก็ได้เนาะ1103ครับอีกหนึ่งสิ่งที่อยากจะบอกแวะเวียนบอกกันรู้สึกว่าจะมีอะไรนะรุ่นใหม่ของYamahaก็คือแสงเจริญยามาฮ่าที่ขายมอเตอร์ไซค์เนี่ยย่อยามาฮ่าแน่นอนสิยามาฮ่าแล้วเขาไม่ได้สอนเขาไม่ได้ขายรถยนต์นี่นาเฮ้ยอันนี้พูดอะไรงงไปหมดละวันนี้ขอแนะนำรุ่นนี้ดีกว่าฮะยามาฮ่าฟิลลาเน่หัวฉีดออโตเมติกแฟชั่นสุดเทรนด์นะครับซึ่งเป็นสไตล์ยุโรเปียนคลาสสิกก็คือมันเป็นยุโรเปียนแล้วก็มันคลาสสิกด้วยนะฮะซึ่งดีไซน์แบบว่าดูแบบเก๋ๆอ่ะดูสมาร์ทรอบคันไปเลยแล้วก็นอกจากนั้นแล้วเนี่ยมันยังช่วยประหยัดน้ำมันมากกว่า51กิโลเมตรต่อลิตรด้วยนะครับเพราะว่าใช้เทคโนโลยีหัวฉีดอัจฉริยะ YM Jet หรือว่า Yamaha Jet นั่นเองแค่สตาร์ทเนี่ยโอ้โหรู้สึกเท่แบบคลาสสิกให้โลกได้เห็นแล้วแหละแล้วก็มีอีกตัวนึงที่อยากจะบอกก็คือว่ารุ่น Mio หรือว่า Model Mio 115หัวฉีดใหม่ซึ่งประหยัดน้ำมันด้วยเหมือนกันนะฮะใช้หัวฉีดอัจฉริยะเหมือนกันเลย YM Jet ซึ่งช่วยเพิ่มประสิทธิภาพในการเปลี่ยนน้ำมันสูงสุดถึง 55.75 กิโลเมตรอันนี้จะเปลี่ยนน้ำมันมากกว่าอนุนิดนึงแต่คร่าวๆแล้วเนี่ยก็ประหยัดได้ทั้งคู่แบบถือว่ายอดเยี่ยมเลยนะครับด้วยการฉีดละอองน้ำมันละเอียดละเอียดจนเป็นไอซึ่งจะช่วยเผาไหม้เนี่ยการเผาไหม้ให้มันแบบเป็นไปอย่างหมดจดสิ้นแบบว่าหมดจดจริงๆอ่ะสะอาดนะฮะซึ่งอันเนี้ยทำให้คุณเนี่ยมั่นใจได้เลยเพราะว่ายามาฮ่าเนี่ยมั่นใจรับประกัน5ปีเต็มนะครับในส่วนของออโตเมติกต้องยามาฮ่าเท่านั้นนะครับถ้าเกิดว่าสนใจก็ลองแวะเวียนไปดูได้ที่แสงเจริญยามาฮ่าหรือว่าแสงเจริญนาประดู่ก็ได้นะฮะสำนักงานใหญ่เนี่ยอยู่ตรงข้ามโรงแรมชางลี0732132322ลองโทรสอบถามดูก็แล้วกันว่าสาขาใกล้บ้านอยู่ที่ไหนแล้วก็ลองไปดูตัวจริงสัมผัสตัวจริงลองขี่ได้ของตัวจริงที่สาขาใกล้บ้านได้เลยนะครับ0732132322นะฮะลองสอบถามดูอีกทีนึงก็แล้วกันเนาะแล้วก็อีกหนึ่งส่วนครับอีกหนึ่งสิ่งที่จะบอกนะตอนนี้คือเรื่องของการเรียนรู้ภาษาอังกฤษที่สำนักเรียนพูดอังกฤษสุดยอดกับครูพี่บางแอลนะครับตอนนี้กำลังเปิดรับสมัครในกลุ่มของมัธยมฮะซึ่งจะเปิดเรียนวันที่1พฤศจิกายนนี้แล้วเราจะเรียนกันเสาร์แล้วก็อาทิตย์ละ2วันเนาะเสาร์อาทิตย์5โมงเย็นจนถึง 6:45 ตอนเย็นนะครับก็ตั้งแต่มัธยมนี่หมายถึงตั้งแต่ม .3 ถึงม .6 นะครับรวมเป็นกลุ่มเดียวกันเพราะจริงๆแล้วเนี่ยระดับภาษาอังกฤษเนี่ยมันไม่เกี่ยวข้องกับระดับการเรียนที่โรงเรียนนะเพราะพระราชบัญญัติการศึกษาไทยอ่ะคือแบบม .3 ก็เรียนแบบนี้ม .6 ก็เรียนแบบนี้คือเรียนเดิมเรื่องเดิมๆมันก็เหมือนไปมันวกไปวนมาผมก็ไม่เข้าใจเหมือนกันจะอะไรนักหนาเนี่ยไม่ต้องแบ่งดีกว่าป่ะอะไรทำนองแบบนั้นนะฮะใครอยากจะเรียนรู้ภาษาอังกฤษในรูปแบบธรรมชาติซึ่งเน้นการสอบที่โรงเรียนแล้วก็ประกอบไปด้วยการปูพื้นฐานเพื่อที่จะให้พูดอังกฤษได้สุดยอดติดต่อมาได้เลยที่ทำไมชอบติดเบอร์แบบนี้089-586-5281 089-586-5281นะครับ alright and แล้วก็นั่นคือสิ่งดีที่จะมาฝากกันในช่วงเวลานี้ส่วนตอนนี้เราไปเข้าสู่ประเด็นต่อไปของเรากันเลยดีกว่าจ้า
You know what? รู้หรือไม่พลิกสมุดหนังสือไปมานี่เป็นเล่มที่ผมใช้ จะบอกตั้งแต่ซื้อมาอันนี้ซื้อมาแบบนานมากตั้งแต่ปีไหนเนี่ย2007ตอนนี้2014ใช่ปะ7ปีแล้วอะเชื่อหรือไม่ว่าอ่านไม่จบ เปิดดูไม่จบอะเออแบบหยิบมาแบบครั้งเป็นคราวอะไรอย่างเงี้ยแต่ถ้าอ่านจบเนี่ยก็ถือว่าจะดีมากๆอ่ะเราอาจจะได้นะก็ต้องอ่านไปอ่านมาแหละซ้ำไปซ้ำมานะฮะก่อนที่จะไปประเด็นต่อไปเดี๋ยวทักทายนิดนึงหน้าเว็บมีเขาทักทายมา Daniel ทักทายมานะฮะส่งรอยยิ้มมา200นะฮะขออนุญาตตอบทางนี้นะต่อเพราะว่าคีย์บอร์ดอยู่ตรงนู้นพิมพ์ไม่ถนัดครับ ตอบในรายการวิทยุกันแล้วกันประเด็นนี้เราจะบอกว่าสมมุติว่าเราไปช้อปปิ้งกับเพื่อนอะไรอย่างงี้แล้วก็เห็นเพื่อนหุ้ยควักตังออกมาเอ้ยจ่ายนู่นจ่ายนี่เอ้ยจ่ายนู่นเฮ้ยเรามาเที่ยวที่นี่เนี่ย3วันนะนี่แค่วันแรกนี่อยู่ใช้เงินแบบว่าหมดเลยหรืออะไรอย่างงี้คือเฮ้ยเก็บเงินไว้บ้างเราจะบอกว่าเฮ้ยอย่าใช้หมดดีคืออย่าใช้หมดอย่าใช้แบบอย่าเผาเงินขนาดนั้นอะไรอย่างเงี้ยมันก็มีสำนวนของมันซึ่งแปลเป๊ะไม่ได้ซึ่งมันฟังดูแล้วก็ดูเท่แล้วก็ฟังก็ดูเข้าใจนะเขาบอกว่ามันบอกว่าเฮ้ย don't spend it all in one place คือถ้าแปลตรงๆที่แบบว่าดูที่มาที่ไปของความหมายแล้วเนี่ยเขาบอกว่า don't spend it all in one place อย่าใช้เงินทั้งหมดตรงนั้นอะในที่ที่เดียวคือในที่นี้อาจจะไม่ได้หมายถึงที่จริงๆก็ได้อาจจะหมายถึงแบบวันเดียวหรือว่าในคราวเดียวอะไรแบบนี้นะฮะ Don't spend it all in one place นะครับเดี๋ยวจะสะกดให้ฟังนิดนึงเฮ้ย Where is my whiteboard หาไม่เจอวันนี้ดูแบบว่างงๆไงไม่รู้แปลกไม่รู้เหมือนกัน Don't ก็คือ do not นั่นแหละเนาะแล้วก็เราเอามารวบยอดแบบว่าพูดให้แบบเป็นภาษาพูดมากขึ้น Don't spend ที่แปลว่าใช้เดี๋ยวจะโฆษณาต่อเนื่องคำว่า spend อีกทีนะ don't spend it all คือเวลาเราพูดเราต้องพูดแบบว่าลิงก์เสียงให้แบบเป็นธรรมชาติแบบให้เหมือนมนุษย์ปกติธรรมดานะ don't spend it all ก็คือ don't spend it all in one place ในสถานที่ที่เดียวอะไรเงี้ย Don't spend it all in one place นะครับคำแรกคือ don't คำที่สองคือ spend ก็คือคำว่าใช้ spend นี่คือเราจะใช้กับเหมือนใช้เงินอะซึ่งคำว่า spend เนี่ยสะกดแบบนี้นะสะกดก่อนนะ spend s Singapore p Poland e England n New Zealand d dog spend คำว่า spend ที่แปลว่าใช้เนี่ยเราจะใช้กับ2สิ่งเท่านั้นคือใช้เงินกับใช้เวลา spend time แล้วก็ spend money นะครับใช้กับ2สิ่งเท่านั้นนะฮะเราจะไม่ใช่ว่าถ้าใช้เงินเราจะไม่บอกว่า pay money คือจ่ายเงินนะมันคือความหมายมันไม่เหมือนกันนะมันต่างกันนะ don't spend แล้วก็คำต่อไปคือ it ที่แปลว่ามันคำต่อไปคือ all ที่แปลว่าทั้งหมด all แล้วก็คำต่อไปคือ in ที่แปลว่าใน in คำต่อไปคือ one ที่แปลว่า1 one แล้วก็คำสุดท้ายคือ place ที่แปลว่าสถานที่ place place สถานที่นะฮะ don't spend it all in one place เฮ้ยอย่าใช้ตังค์ให้หมดภายในคราวเดียวสิเฮ้ยเรายังมีแบบอีก2วันนะเราจะเอาเงินที่ไหนใช้ล่ะDon't spend it all in one place หรือว่าอาจจะแปลเป็นแบบว่าอย่าใช้เงินแบบอย่าผลาญเงินอย่าเผาเงินแบบขนาดนั้นก็ได้แบบนั้นก็ได้นะนี่แหละคือความหมายของเฮ้ยอย่าใช้เงินสุรุ่ยสุร่ายก็น่าจะได้นะแต่ว่าสถานการณ์มันก็อาจจะเปลี่ยนไปนิดนึงอะไรอย่างเงี้ย alright นี่คือประเด็นหนึ่งเฮ้ยวันนี้เงียบเหลือเกินเนาะใครมีอะไรอยากจะพูดคุยอยากจะสอบถามนะได้หมดเลยนะโทรศัพท์ก็ได้เว็บแชทก็ได้นะเว็บแชท Daniel ก็ตอบมาอีก1ครั้งเป็นตัวเลขใบหวยมา55555อันนี้คือความแบบว่าพิเศษของภาษาไทยนะบังเอิญว่าคำว่า5หัวเราะ55หัวเราะมันไปตรงกับเลข5ไงฝรั่งอ่ะงงมากเฮ้ยทำไมคนไทยเขาแบบเวลาเขาแชทกันเขาใช้เลข5มันคืออะไรหรอมันแปลว่าอะไรหรออะไรเงี้ยเราต้องอธิบายนะเนี่ยคืออ๋อมันแปลว่าหัวเราะโว้ยนี่แหละคืออย่างที่เขาบอกไงว่า
เวลาเรียนรู้ภาษาเราจะต้องเรียนรู้วัฒนธรรมพร้อมๆกันไปด้วยเราถึงจะเข้าใจว่าเวลาสื่อสารเนี่ยมันต้องการจะสื่ออะไรยังไงกันแน่นะฮะถ้าเกิดไม่เรียนรู้วัฒนธรรมเนี่ยเป็นไปได้ยากมากที่เราจะเข้าใจภาษาอย่างถ่องแท้นะฮะเราเน้นความเข้าใจเราเน้นคุณภาพเราไม่ได้เน้นปริมาณนะฮะเพราะฉะนั้นเราเนี่ยอยากเรียนรู้ภาษาอังกฤษแบบธรรมชาติแบบนี้เฮ้ยเปิดฟังได้จันทร์ถึงพุธจันทร์ถึงพุธจันทร์อังคารพุธ3วันต่อสัปดาห์2ทุ่มโดยประมาณที่นี่975 Modern Hit Peace FM ทางออนไลน์ก็ได้ถ้าออนไลน์นี่คือแบบทั่วโลกเลยนะหรือว่าถ้าเกิดว่าไม่มีไม่ได้พกคอมพิวเตอร์ไปอะไรเงี้ยก็สามารถที่จะฟังจากแท็บเล็ตก็ได้หรือว่าทางโทรศัพท์มือถือที่สามารถต่ออินเทอร์เน็ตได้ก็ได้เพราะว่าเรามีแอปพลิเคชันซึ่งเป็นสถานีเดียวในจังหวัดยะลาที่มีแอปพลิเคชันที่คุณสามารถพกพาไปได้ทั่วโลกเพียงแค่ต่ออินเทอร์เน็ตแล้วก็สามารถฟังได้เลยสดๆจากทั่วทุกมุมโลกเลยทีเดียวแอปพลิเคชันของเราก็ใช้ได้ทั้ง2ระบบระบบไหนได้หมดเลย iOS ก็ได้ Android ก็ได้มันมีระบบอื่นอีกไหมไม่มีแล้วเนาะรู้สึกเพียงเท่านี้เนาะอันนี้คือความเจ๋งความสุดยอด awesome พูดถึง awesome เนี่ยเคยบอกไหมที่นี่จำไม่ได้แล้วถึงแม้ไม่เคยบอกจะบอกอีกครั้งหนึ่งก็แล้วกันคำว่า awesome awesome แต่ว่าณวันนี้เนี่ยคนจะรู้จักกันเยอะมากขึ้น awesome wow that's awesome หรือพูดแค่ awesome เฉยๆอย่างเดียวก็ได้ woo awesome คือประมาณว่าเจ๋งอ่ะสุดยอดอ่ะ wow เนี่ยนี่คือความหมายของมัน wow awesome อะไรเงี้ยความหมายมันประมาณนั่นแหละนั่นคือ awesome นะฮะซึ่งรู้ไหมไอ้คำนี้เนี่ยเมื่อประมาณ2ปีที่แล้วคือผมได้ไปทำค่ายที่มาเลย์นะฮะปีนี้อาจจะมีอีกก็ได้นะหมายถึง2015นะผมอาจจะได้ทำค่ายอีกนะก็ฟังประกาศดูกันแล้วกันนะทาง Facebook นะค่ายสำหรับเด็กมัธยมแหละ awesome คือตอนนั้นอ่ะก็คืออาจารย์ที่เขาสอนภาษาที่มหาลัยอ่ะก็คือให้เขาเอามาสอนในโปรแกรมใช่ป่ะแล้วเขาก็มาเล่าให้ผมฟังว่าเฮ้ยอยู่รู้ไหมว่าคำนี้ awesome เนี่ยสำหรับชาวมาเลย์หรือว่าคือคนมาเลย์ไม่ใช่คนมาเลย์ทุกคนจะพูดภาษาอังกฤษได้หมดนะก็คือว่าธรรมดานะแต่ว่า เขาบอกว่าเขาตกใจมากอะที่เด็กไทยอะไม่รู้จักคำนี้คือ awesome you don't know this word awesome ซึ่งเขาจะบอกว่าคำนี้เนี่ยเป็นคำที่ธรรมดามากๆสำหรับเด็กมาเลย์อ่ะคือเด็กที่พูดไม่ค่อยเป็นเขาก็ยังรู้เลยว่าคำนี้คือคำอะไรเพราะว่าเขาอาจจะเอาภาษาอังกฤษเนี่ยเข้ามาในชีวิตประจำวันเยอะกว่าอาจจะทับศัพท์เยอะกว่าอะไรแบบนี้นะฮะซึ่งเฮ้ยคนไทยเราไม่น้อยหน้าเราต้องรู้จักคำนี้ awesome ประมาณว่าเฮ้ยแจ๋งอ่ะอย่างเช่นไอเดียสมมุติว่าเราไปชิมก๋วยเตี๋ยวไข่เค็มในโลกนี้มีป่ะก๋วยเตี๋ยวไข่เค็มไม่รู้เหมือนกันนะคือผมคิดเอาเองสมมุติว่าเฮ้ยไปกินก๋วยเตี๋ยวไข่เค็มแบบว่าเป็นครั้งแรกที่ไปชิมอ่ะโอ้ the taste is awesome เฮ้ยรสชาติมันแบบ awesome มากๆอ่ะมันเจ๋งอ่ะมันอารมณ์นี้นะมันเจ๋งอ่ะอะไรอย่างเงี้ยหรือว่าเฮ้ยเสื้อยูไปซื้อที่ไหน awesome แบบว่าเฮ้ยดูเท่มากดูเจ๋งมากดูคูลมากๆเลยคือจริงๆมันก็เป็นคำที่อยู่ในความหมายของคำว่าคูลคล้ายกันแต่ awesomeก็เป็นอีกหนึ่งคำที่สามารถใช้ได้แล้วก็คนส่วนใหญ่ไม่รู้จักก็เลยเฮ้ยต้องรีบบอกเราจะได้รู้จักเพราะว่าเรากำลังจะเข้าสู่อาเซียนแล้วเนี่ยนะแต่ว่าก็ไม่รู้เหมือนกันนะว่ามีใครบ้างที่จะได้รับผลกระทบเมื่ออาเซียนมันเปิดอย่างเป็นทางการแล้วนะก็คือว่าถ้าเกิดว่าอยู่นอกเมืองหรือว่าอย่างยะลาเนี่ยก็ผมก็ไม่รู้นะว่ามันจะกระทบอะไรมากน้อยแค่ไหนแต่ถ้าเกิดว่าเรามีความรู้ที่จะติดต่อสื่อสารกับชาวต่างชาติเนี่ยมันก็เป็นโบนัสมันก็เป็นอะไรที่ไม่ขาดทุนอยู่แล้วอ่ะเนาะแล้วก็ถ้าเกิดมีภาษาอังกฤษเนี่ยเราก็จะสามารถไปได้หลายประเทศแล้วก็กว้างกว่าด้วยนะฮะก็เป็นการเปิดโอกาสให้กับตัวเองก็แล้วกันเนาะ you just have to to give yourself an opportunity to to do more things to go to many more places and then you'll be able to gain your experience and you will know that the world is much more widerIt's much more bigger. It's not only in this place, in this province, in this country. It's not only that. We're talking about how we can grow together in a very big world. Yeah? All right. Okay. เฮ้ยวันนี้ประเด็นเยอะแล้วนะ1 2 3 4 5 5ประเด็นแล้วนะเนี่ยเยอะไปป่ะ
เราควรจะหยุดประเด็นวันนี้ไหมหรือว่าจะให้หาต่อไปเฮ้ยแต่เวลาเรามีเหลือเฮ้ยทำไมอ่ะแปลกจังแสดงว่าวันนี้เราไม่ได้ไม่ได้อธิบายประเด็นละเอียดละเอียดขนาดนั้นเฮ้ยเอานี้ดีกว่าดูเท่ดีเปิดไปเปิดมาเจออันนี้โดยปกติอ่ะเดี๋ยวนะอันนี้จบน่าจะจบด้วยประเด็นนี้แหละคำว่าผมเจออันนี้มี2อันซึ่งมันคล้ายๆกันอันแรกมันบอกว่า don't waste your time คือว่า waste แปลว่าของเสียหรือว่าเสียนู่นเสียนี่คือเสียเวลาอันนี้ว่าเฮ้ยอย่าเสียเวลาเลย don't waste your time อย่าเสียเวลาแต่ว่าผมมาเจออีกอันหนึ่งเขาบอกว่า don't waste your breath อย่าเสียลมหายใจเอ๊ะมันแปลว่าอะไรแปลกๆเนี่ย don't waste your breath เดี๋ยวจดก่อนนะแล้วก็เดี๋ยวเราจะได้มาพูดคุยกันว่าเอ๊ะมันคืออะไรกันน่าสนใจอันนี้น่าสนใจ don't waste your breath คำแรกคือ don't โอ้ยวันนี้มี don't เยอะมากๆเลยก็คือที่มาจาก do not และ don't แล้วก็คำที่สองคือ waste ที่แปลว่าเสียหรือว่าของเสียนะฮะสะกดแบบนี้ครับ waste west wa america s singapore t thailand e england west แล้วก็คำต่อไปคือ your ที่แปลว่าของคุณ your your แล้วก็คำสุดท้ายที่แปลว่าลมหายใจ breath ลมหายใจนะฮะ don't waste your breath โอเคทีนี้เดี๋ยวเราจะอ่านด้วยกันดีกว่าว่ามันคืออะไรกันแน่นะครับเขาบอกว่าจากสำนวนนี้เนี่ย waste ถูกนำมาใช้เป็นกริยาแปลว่าทำให้สิ้นเปลืองส่วน breath แปลว่าลมหายใจแปลแล้วเนี่ยจะได้ใจความว่าอย่ามาทำให้สิ้นเปลืองลมหายใจเลยอันนี้คือการแปลตรงๆนะซึ่งเฮ้ยพูดอะไรวะงงอธิบายใหม่เราจะใช้อะไรแบบนี้เนี่ยเมื่อผู้พูดต้องการจะเตือนสติอีกฝ่ายนึงที่เพียรพยายามจะเจรจาตกลงกับหรือว่าจะอธิบายความให้คู่กรณีเข้าใจแต่ว่าคู่กรณีเนี่ยก็มีทีท่าว่าเฮ้ยจะไม่ยอมเข้าใจอะไรง่ายๆเลยเรียกไงว่าเขาเป็นคนที่แบบว่าพูดจาไม่รู้เรื่องอ่ะแล้วก็พร่ำเพรียนอธิบายอยู่นั่นแหละเพราะฉะนั้นแล้วเนี่ยเฮ้ยอย่าไปเสียน้ำลายกับคนเหล่านั้นเลยคือเราไม่ได้บอกตรงว่าเสียน้ำลายไงคืออันนี้เสียลมหายใจไม่ต้องแบบไปเอาลมหายใจไปนั่งเสียเวลากับเขาหรอกอะไรอย่างเงี้ยคล้ายๆอย่างนั้นแหละแต่ว่ามันจะมีความเข้มข้นมากกว่าคำว่า don't waste your time ใช่ปะและเขาบอกต่อว่าสำนวนฝรั่งนั้นเนี่ยเขาจะใช้ลมหายใจแทนน้ำลายซึ่งก็อาจจะเป็นไปได้ว่าภาษาไทยของเรานั้นเวลาเราใช้ในการพูดเนี่ยเราจะนึกถึงน้ำลายเป็นส่วนใหญ่อย่างเช่นน้ำลายแตกฟองแต่ว่าไม่ว่าจะเป็นน้ำลายลมหายใจหรือน้ำมูกหรืออะไรก็สุดแล้วแต่นะชาติไหนก็จะมองตรงกันว่ามันก็สื่อได้เหมือนกันหมดก็คือว่าภาษาไทยเราจะสื่อด้วยน้ำลายแต่ฝรั่งจะสื่อด้วยลมหายใจมันก็คือเสียเวลาแต่ว่ามันเสียเวลามากกว่าเสียเวลาธรรมดาไงมันเสียแบบโอ้ยเสียลมหายใจอ่ะมันแบบมีค่ามากลมหายใจมีค่าใช่ป่ะเออประมาณนั้นสมมติยกประโยคตัวอย่างเขาบอกว่าสมมติคน2คนคุยกันนะอีกคนนึงบอกว่า I'll try to talk to her again เนี่ยนะเดี๋ยวผมจะพยายามพูดกับเธออีกครั้งนึงนะ I'll try to talk to her again เดี๋ยวจะพยายามพูดอีกเธออีกนึงแล้วก็เราก็บอกว่า don't waste your breathI already tried it ไม่ต้องเปลืองน้ำลายหรอกไม่ต้องไปเสียเวลาไปเสียลมหายใจหรอกคือผมเนี่ยลองมาแล้วพูดไปก็เท่านั้นไม่พยายามจะเข้าใจไม่อะไรเลย don't waste your breath ในที่นี้เนี่ยมันทำหน้าที่เป็น noun นะซึ่งมันจะออกเสียงกับไม่เหมือนกันถ้าเกิดว่ามันทำหน้าที่เป็นกริยา breath คือลมหายใจแต่ถ้าเกิดว่า breathe คือที่เป็น verb breath เป็น noun breathe เป็น verb สะกดก็ไม่เหมือนกันนะถ้าเกิด verb เนี่ยมันจะมี e เติมเข้ามาตัวหนึ่งแต่ถ้าเป็น noun ก็คือจบแค่นี้เหมือนที่สะกดไปเมื่อสักครู่นี้เอ๊ะเมื่อกี้สะกดแล้วหรือเปล่าหรือยัง breath สะกดยังเอออีกทีแล้วกันนะ don't waste your breath breath b boy r russia e englandA America T Thailand H Holland breath นะฮะเมื่อกี้เหมือนจะลืมสะกดเนาะเออถ้าลืมก็บอกกันด้วยนะบางทีผมก็พูดแบบบ้าน้ำลายเงี้ย พูดไปหยุดไม่ได้อะไรอย่างงี้อ่ะแต่ตอนนี้หยุดได้ละเพราะว่ามันถึงเวลากลับบ้านแล้วจะกลับไปกินข้าวยังไม่ได้กินข้าวเลย I did not eat yet I just ate some snacks before I came here
So usually I'll have dinner or supper about this time. But then lately, at the moment, I can't sleep. I don't know why. Maybe I have lots of things in my mind, so I can't really have a very nice sleep. At the moment now, I will fell asleep around 3 or 4 o'clock in the morning, which is very, very bad. But fortunately, I do not have any classes in the morning, so it should be fine. But then, well, it's not good for health because sometimes I get very, very headache, and that is very bad. And I don't know what to do, but I'll try to go to sleep early tonight. But you know, when I go to sleep early, I can't sleep. I just spend my time in my bed like for hours, and that gives me more stress. So that's not gonna be good, but I'll try anyway. So I think I've got to say goodbye for now. Thank you very much for joining me tonight, and hope to see you again tomorrow again. Same time, around 8 p.m. same place, 975 Modern Hit Peace FM. And I've got to say goodbye now. Take care, everyone, and hope you will have a very nice night ahead. See you tomorrow. Bye. Take care. ภาษาอังกฤษหรอที่นี่เรียนพูดอังกฤษสุดยอดกับครูพี่บังแอลหน้าเบื่ออ่ะที่นี่เรียนสนุกเข้าใจง่ายครูตลกเน้นความเป็นธรรมชาติแก่แล้วอ่ะที่นี่มีทั้งคอร์สสำหรับนักเรียนมัธยมและบุคคลทั่วไปอยากเชิญไปสอนที่ทำงานครูที่บังแอลเป็นวิทยากรให้กับองค์กรทั้งภาครัฐและเอกชนดูรายละเอียดคอร์สต่างๆและติดตามข่าวคราวความเคลื่อนไหวได้ที่ Facebook Instagram YouTube Twitter Google เพียงค้นหาครูพี่บังแอลทั้งภาษาไทยและภาษาอังกฤษไม่เว้นวรรคหรือโทรศัพท์089-586-5281 PPBL An English Language Coach Thank you very much for watching. Don't forget to click like, subscribe and share.